นี่คือป่าสะบ้านเต่างอยแท้ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งป่าเด้ ป่าสะบ้านเต่างอยเลย ป่าสะ ป่าสะ มีแต่ป่ากับป่าเนี่ย ป่าสะ ป่าปูตา บ้านเต่างอย อำเภอเต่างอย ป่า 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 มีแต่ป่ากับป่าเนี่ย ผมขึ้นมา ป่านิล ป่านิล บริเวณสะอาด ขึ้นมา ป่า ป่า นี่แหละป่าหลังพญาเต่างอยแหละ อันนี้ ป่านิลมีทั้งปลาตะเพียนได้หลายแต่ใด เพิ่นขึ้นมาให้เบิ่ง เพิ่นขึ้นมาให้ถ่ายทำ เพิ่นว่าง่าย ป่า ป่า โอ้ เพิ่นให้ขึ้นฮอดเทิงเพิ่นได้ปุ๊บ นี่แหละป่าพญาเต่างอยแหละ อันนี้ นกก็ฮ้องเนี่ยผม นกเขา นกเขา นกเขาก็ฮ้อง พวกนกเขาได้ ป่านี่ก็หลายแท้ๆ ป่านี่ก็ได้ ป่าบริเวณพญาเต่างอยนี่ หลายแท้ๆ อันป่านิลนี่ โอ้ โอ้ หลายเป็นหลาย ทั้งน้อยทั้งใหญ่ ว่าง่ายก็ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งป่าโดยเฉพาะได้มื้อนี้ ไผบ่เคยเห็นป่าพญาเต่างอยก็ผู้ข้าเอามาให้เบิ่งเนาะ มื้อนี้เพิ่นขึ้นมาหลายเด้ ปลาตะเพียน ปลานิล ว่าง่าย หลาย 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 โอ้ จะป่ากับป่า แม่นหว่านแหใส่นี่ เฮาขึ้นเฮาบ่ได้ไปแล้ว มันหลาย มันหลาย ว่าง่าย หลายอยู่เด้ ปลานิล ปลาตะเพียน หลาย ปลานิลก็หลาย เพราะปลานิลได้ ปลานิล ปลาตะเพียน เป็นหมู่ ว่าง่ายผม หมู่ปลา พาเบิ่งป่าโดยเฉพาะมื้อนี้ อยู่บริเวณสระบ้านเต่างอยเนาะ หลังพญาเต่างอย หรือว่าอันปู่ตานี่แหละ ปู่ตาบ้านเต่างอยนี่แหละ อันนี้ผม ป่าก็คึกคื้นเพราะป่าเด้ ป่าหลายจะได้ ป่าบ้านเต่างอย ปลาน้อยบ่ค่อยมี มีแต่ปลาใหญ่ได้ ปลาใหญ่สิหลาย ว่าไง ป่าบริเวณอันนี้ บริเวณเนี่ย หลังพญาเต่างอย หรือว่าปู่ตาบ้านเต่างอยอันนี้ นี่ล่ะป่าสระพญาเต่างอย บ้านเต่างอยล่ะนี่ มีปลาหลาย มีปลาหลายเด้ ปลาตะเพียนก็หลาย ปลานิลก็หลาย เบิ่งแล้ว บ่น้อยจักโตเด้อ โตโตก็ใหญ่กว่าโตเด้ เบิ่งแล้ว เพิ่นบ่ได้ย้านเฮาเด้ เพิ่นมาใกล้เด้ ปลานิล ปลาตะเพียนหลายหลาย เบิ่งแล้ว